살려주세요. 씨, 너무 덥다 오늘. 자, 몰골이 이래도 양해 부탁드립니다. 오늘 진짜 역대급으로 덥고요. 야, 어떻게 9월 말 날씨가 이러는지 진짜 살다 처음이네요. 자, 부수 세팅이 대략적으로 마무리 됐습니다. 자, 요렇게 시트 7 있고, 자, 카고는, 아이고, 바람이 또 계속 부는구나. 난리네, 난리야. 안돼. 자, 일단 위치만 대략적으로 잡아놨고요. 아직까지 우리 남부지경전 대표님하고 실장님이 마무리 중이시고, 자, CC4 플러스가 이렇게 타프하고 확장 공간까지 세팅이 됐고요. 자, 이벤트 존 있고, 자, K 캠퍼 라이노 300, 그 다음에 저희 TR300. 자, TR300은 이번에 기존에 총판이 있었지만 어떻게 우여곡절 끝에 저희가 또 저희 브랜드로 런칭을 하게 됐죠. 이렇게 이쁘죠? 자, 옆에는 라이노 300이 이렇게 자리 잡고 있고요. 루프탑까지 올라간 풀옵션 사양입니다. 자, 그리고 여기는 노지 전시기 때문에, 자, 요 우리 대용량 파워뱅크 가져와서 V2L로 전기를 빼서 충전을 하고 있고요. 그 다음에 모자른 전기는 충전을 하고, 저희 차에도 800A가 매립이 돼 있고 제 트레일러에도 1200A가 매립이 돼 있어서 전기는 부족함 없이 지금 아주 에어컨도 편안하게 틀면서 전시하고 있습니다. 자, 현재 시간은 13시 17분이고 금요일이에요. 오늘은 2시부터 6시까지만 전시회를 하기 때문에 뭐 많이는 안 올 것 같긴 하지만 그래도 공지된 시간이기 때문에 저희도 준비는 다 돼 있고요. 자, 핑크 캐노피에는 뭘 하냐. 자, 저희 원래 이런 거 안 하려고 그랬는데 야외 전시회는 많이 하더라고요. 자, 저희 카캠 인스타 팔로우 하시는 분들 전원 여기에서 카캠 굿즈 물병을 드리려고 저희가 이번에 물건 1000개 맞춰왔습니다. 자, 이런 식으로. 자, 뒤에도 엄청 넓어요. 엄청 넓습니다. 자, 이런 식으로. 자, 중간중간 짬날 때 또 카메라 켜도록 할게요.